ইতা কিতা মাতো তুমি? কুনু মাত নাই, কথা নাই, আখতা ধরি উঠে কও কিতা ফুয়ার বিয়া? বিয়া শাদি তো অইলো। কিতা অইলো? বিয়া শাদি ডাক ঢুল ফিটাইয়া, গাঁও হাজ, গেরাম হাজ করিয়া নায়নি। ইলা অয় না, আখতা ধরি অয়। কিতা আখতা ধরি অয়? আমার বাবা যে তুমারে বিয়া করাইয়া আমার ঘরো বউ বানাইয়া আনছইন, ইটা ডাক ঢুল ফিটাইছইন। বাবায় দেখছইন, বাবার পছন্দ আইছে। বাবায় বিয়ার আগর দিন আমারে কইছইন, "ও বা, কাইল তুমার বিয়া। শেষ, আমি তুমারে দেখছি না, তুমারে বিয়া, ও তো শেষ, আমি তুমারে বিয়া করিয়া লইয়া আইছি, তুমারে দেখছি।" ওই, ওই। এরে হুনো, যেতা মনে চায় ইতা মাতিও না। আমরার যুগ আর অখনকুর ফুয়া ফুড়িন্তর যুগ বেশ কম আছে। আল্লার বাস্তে বুঝছো নি, ফুয়াগুতারে বালা বুরা মাতাও, মাতাইয়া সিদ্ধান্ত নেও। ইনো ফুয়ারে কিতা মাতাইতাম? ফুয়ার বাপ আমি, আমার বাইচ্চা। আমি যেন বিয়া ঠিক করমু, আমি যেন বিয়া ফায় ফুরান করমু, আমি যেন কইন্যা বেটি ফায় পছন্দ করমু, অনো হে বিয়া করতে অইবো। আমি আবার তারে কিতা মাতাইতাম? কিতা মাতো? এরে হুনো, মতে মতে সিদ্ধান্ত নিও না। আমার কথা তো পয়লা হুনো না, কিন্তু হেষে ঘুরি ফিরি ঠিকউ হুনো। বিয়া শাদির ব্যাপার, ফুয়ারে মতামত লও, ফুয়ারে জিকাও বালা করি, হেষে পস্তাইবায়। কোনো পস্তানি কুন্তা নাই। আগে আমরা বিয়া ঠিকঠাক করি, ফায় ফুরান করি, তুমি আমি গিয়া দেখি, বুঝি। আমরার একটা ফায় পছন্দ আছে, বাদে মাতাইমুনে। অয় নি? সমস্যা অইতো না, অয়, অয়। অয় নি? অয়। আমরা দেখা দেখি হকলতা করিলিতাম, আর পরে ফুয়ার পছন্দ লাগলো না, ফুয়া যদি না করে? কেনে না করতো? কিতা মাতো আর কিতা অয়? খাওয়াইলাম, ফাললাম, সিয়ান করলাম, বড় করলাম, বিয়ার উপযুক্ত করলাম, আমরা ফায় পছন্দ করমু, আমরার কিতা অউ অধিকার নাই নি? এরে, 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 ও সুফি সাব, ও ভাই, ও ভাই, ও ভাই, ও ভাই, ও নবাবু। দেখো যে ফালতু লাগাইছইন, মাই গো মাই। ইয়া কই যাইরা, কই ছুটছো? গন্তব্য কুনানো? গন্তব্য কই আবার আব্বা? বন্ধু বান্ধবর লগে দেখা করাত যাইরাম। আচ্ছা, আচ্ছা, যাও, যাও, যাইতায় না নি? আচ্ছা। যাই। এই, এই, ওটা মা, মুই বাড়ি ঠেং ভাঙ্গি ফালাই তুমি কইলাম। মাই ধর, মাই। বাপরও টল কুলা আছে তো, আর বেলাস খানি আছে। আপনে যাওয়াইরা, আপনে বুয়াইরা, ইতা করুন। হ্যাঁ রে বেটা, একটা কথার বার্তা কইছে লাগি হাসো যাইতে গেলি। তো কোনটা কথা আর কোনটা বার্তা বুঝতাম কিলা? আচ্ছা, বও। বাবায় বুঝাইরাম। বুঝি কউক্কা। কাম নাই, কাজ নাই, ঘুমাই যায়। তুমার তো এক ঘুম আছে, আর খানি আছে, আর ফরেন বন্ধু আছে, আর ঘুরাইতায়, অত অত কথা, আর বাপরও তো। কিতা করতাম? যাই কি রিস্কা চালানি? কিতা মাতস বেটা, তুই কদরি চালির ফুয়া, তুই বাপর নাম রাখি দিমু। রিস্কা চালাইলে বেটা, পেট্রোলর লগে যা আছে, দুইলর লগে ইচ্ছা যাইবো গি আমার মান ইজ্জত। কিতা মাতস আর কিতা অয়? তুমি মুখ কান বন্ধ করো, তুমার বিয়া। কার বিয়া আব্বা? তুমার বিয়া। আব্বা, বিয়া শাদির কথা অখন আমি চিন্তা করলাম না, বিয়া শাদি অখন না। কিতা বেটা, তুই তুমি তো খরচ কিতার লাগি? তোর কোনো আপত্তি আছে না, কোনো সমস্যা আছে? মাগিয়া খো। তুমি অতটা আগে নাচো কেনে? আপত্তি আছে নি, সায় সমস্যা আছে? তার আপত্তি থাকলে, সমস্যা থাকলে, এ তার নিজর মুখে কইবো। তুমি যাইতা কিতা লাগি নাইচা দিরায়? ও কইবো, তোমার সামনে তো কইবো, এখানে আমি বালা করি জানি। মুখ কান বন্ধ করো, মুখ কান বন্ধ করো। কিতা রে? না করলে কিতা লাগি? না করলাম আব্বা, আখতা ধরি বিয়া, এটা তো প্রিপারেশনের দরকার আছে, মন মানসিকতারও দরকার আছে। ও বেটা। এর লাগি না করলাম। তুমি তো কররে কিতা লাগি, আমি কোনটা বুঝা না। কোনটা থাকে তো কই দিতে। কিতা লাগি বা খালি বাড়াবাড়ি কররায় বুঝছি না। তা তো আছে, হে কইছে, আমি কই তারে। খালি আগে নাচো আর বেড়া লাগাই আমার। হুনো রে, আমার পরিচিত, আমার বন্ধু মানুষ। কন্যা সুন্দর মুন্দর, শিক্ষায় দীক্ষায় গুণে গুণবতী। তারা মান ইজ্জতো আরো উন্নতি। তারা সায় সম্পদের দিক দিয়া আরো এক পাও আগ দিয়া। বুঝছো নি? বাবা হকল সময় ইলা কন্যা মিলতো নায়। বুঝছো নি? এর লাগি বাবায়, তোমার লাগি বাবায় হায় পছন্দ করছি। আলহামদুলিল্লাহ, মানাই বাবা। বয়স আর না থাক। আব্বা, সরি, আপনার কথা রাখতাম পারলাম না। কিতা করছে? কিতা করছে কইও? কইছি এখন করতাম না, আব্বা। কিতা কইলে? কিতা কস? করতে না, তোর ঘরর কথা নি। হ্যাঁ? কিতা? কিতা? আচ্ছা, ঠিক আছে। আলহামদুলিল্লাহ, আমার হুয়াগরি কথা। আচ্ছা, আচ্ছা, হুতুনটা খাইছো নি? যাও, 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 কই যাইতে আসলা? যাও। শুনে দে, সময়ের আগে আইও, যাও, খেয়াল করে যাইও। কিতা রে, হায় রে, হায়, আবার অত পয়সা দরজা হান বিনাশ করি ফালাই দের। কিতা, কিরাম মিটায় না কিতা, রাগ করলো দি? দেখো, কুনানো রাগ, কুনানো মিটার দেখো। আমার কোনো কথা তো হুনো না। ও, কথা, দেরি মাইতো না, মা, মুখ বন্ধ করে দিয়া। ওখানো চিনবা, আর কিতা চিনো? কিতা চিনছি? আমি হকলতা চিনি, হকলতা আলো চিনি, হকল মাতো বুঝি। দেখছো কিলা রাজি হইছে? তুমি বিলাইছিলা একবারে বাঁচাইয়া। রাজি হইছে? হয়, হয়। কি জাত রাজি হইছে? এখান দরজার আওয়াজে বুঝছো না নি? কিতা দরজার আওয়াজে? হয়তো একটু বেশি জোরে লাগছে। ওই নি? হয়, হয়। হকলতাও আর নাই। বুঝলাম না। তোমার চউখো পানি কেনে? কিতা আর অইতো? সব অইলো গি আমার নসিব। আশ্চর্য, তোমার নসিবর লগে তো আমার নসিবর সম্পর্ক আছে। কারণটা কিতা? কিতা অইছে আমারে তুমি খুলিয়া কও। কারণ কওয়ার আগে তুমি আমারে একটা কথা কও, তুমি আমার লাগি কিতা করতে পারবায়? কিতা করতাম পারমু মানে কিতা? তুমি যদি কও আমারে সারাটা দুনিয়াই উলট পালট করতাম, সারাটা দুনিয়াই আমি উলট পালট করিয়া দেখাইমু। সাত নদী তেরো সমুদ্র যদি কও ফাড়ি দিতাম, আমি ফাড়ি দিতে রাজি আছি। কও যদি আসমানো চান আনিয়া দিতাম, তাও পারমু। কিতা কও? একবার তুমি কইয়া দেখো। এরে, তুমি যা মাতরায় বুঝুনি মাতরায় নি? আশ্চর্য, তুমি আমার পরীক্ষা নিতা চাইরায় নি তুমি? আমি কি ধরনের মানুষ তুমি জানো না? বিশ্বাস করো, তুমি যেতা কইছো, ইতা কুনতাও করা লাগতো না। তুমি এখন অউ মুহূর্তে খালি আমার বিয়াটা করো। কিতা অইলো? তুমি আমার আত থাকি তুমার আত হরাইলিলায় কিতার লাগি? আশ্চর্য, যে একটা সম্ভব নায় গো। তুমি আমার লাগি সাত সাগর তেরো নদী পার অইযিরায়, দুনিয়া উলট পালট করিলিরায়। যেটা অসম্ভব জিনিস, ওটা তুমি করিলিরায়। আর যেটা সম্ভব, তুমি আমারে বিয়া করতে, ওটা তুমি পাররায় না। এর মানে কিতা? তুমি কিতা আমার এর মানে ইটা অন্তত সম্ভব নায়। ইটা তো তুমার বুঝা উচিত। বিয়া করা তুমার পক্ষে সম্ভব নায়। তার মানে কিতা? তুমি কিতা আমারে বালা পাইছো না নি? আমি কইছি নি তুমারে বালা পাইছি না? বালা যদি পাইয়া থাকো, তে কেনে বিয়াত রাজি অইরায় না? আখতা ধরি তুমি বিয়া লাগি পাগল অই গেলে এখানে, আমি ওই জিনিসটা বুঝি না। তুমি কিতা চাও নি? তুমি আমারে বালা পাইছো, আমি তুমারে বালা পাইছি। আমার অন্য কুনু জাগাত বিয়া অই যাক, তুমি ওটা চাইরায় নি? ইটা আমি কইছি না, আমি চাইরাম? চাইরায় না তো বিয়া করো না কিতার লাগি? আমি চিনি না, জানি না। আব্বায় এক বিয়ার মাত লইয়া আইছইন, তারা আমারে দেখাত আইরা। আর আমি ভাগি আইছি। আমি তো তুমার ছাড়া অন্য কেউর লগে সংসার করতাম পারতাম না, আমি তো তুমারে মন থাকি বালা পাইছি। ছাড়ো, ছাড়িয়া মাত। খালি বিয়া করিলাও, বিয়া করিলাও। আপাতত কাবার দেও, আপাতত দয়া করি কাবার দেও। আমি অশান্তির মাঝে না। তুমি ইলাখান মাতরায় কিতার লাগি? তুমি অশান্তির মাঝে আছো, আমি কিতা শান্তির মাঝে আছি নি? আমিও তো অশান্তির মাঝেও আছি। তুমি চাইরায় ইটা কিতা? তুমি কিতা চাইরায় নি অন্য কুনু এখন আমার বিয়া অই যাউক? না। তো তুমি বিয়া করো। না। তো তুমি কিতা চাইরায়? অন্য কুনু জাগাত আমার বিয়া অউক, ওটাও তুমি চাইরায় না, তুমি আমারে বিয়া করো, ওটাও তুমি চাইরায় না। তুমি চাইরায় নি আমি মরি যিতাম? আত্মহত্যা করতাম? কুনু সময় না। তো তুমি কিতা চাইরায় অখান তুমার কও, প্রকাশ করো। তুমি একটা জিনিস বুঝার চেষ্টা করো না, মানে আমার যে বাপ, আমি হুট করি তুমারে এখানে বউ বানাইয়া তুলমু? তুমি শান্তির লাগি যেটা শান্তি পাইবায়, তুমি কও চাইন, এই অবস্থার মাঝে বিয়া করা আমার সম্ভব? তুমার গেছ থাকি আমি ইতা আশা করছিলাম না। তুমি তুমার বাপর কথা চিন্তা কররায়, কিন্তু দেখো, আমি তুমার কথা চিন্তা করিয়া, আমি আমার মা বাপর কথা চিন্তা না করিয়া ঘর থাকি বার অইয়া আইছি। কিন্তু তুমার ব্যবহার দেখো, ইটা আমার একবারেও ভালা লাগের না। আরে বাবা, তুমার বাপ আর আমার বাপর মাঝে বেশকম আছে। তুমার বাপে তুমার লাগি দামান দেখরা, আর আমার বাপে আমার লাগি কইন্যা দেখরা। এগু বুঝার ব্যাপার আছে। এই মুহূর্তে যদি আমি তুমারে লইয়া যাই বা ইলা কুনু কাম করি, আমারে দুই টুকরা করিলিবা তুমারে। বা, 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 বা। তুমি তুমার বাপর চিন্তা কররায়, তুমার বাপে তুমারে দুই টুকরা করিলিবা, আর আমার বাপে আমারে আস্তা রাখিলিবা। আমার বাপে আমারে কুন্তা কইতা না। মনো করি দেখো, তুমি আমারে কইছলায় আমি তুমার ভালোবাসার পরীক্ষা লইতাম। আইজ অইলো গি তুমার অউ পরীক্ষা, তুমি আমারে পরীক্ষা দেও। তুমি যদি বিয়া করো, আমি মনো করমু তুমি আমারে হাছা ভালা পাইছলায়। আর যদি বিয়া না করো, আমি মরমু, লগে তুমারে লইয়া মরমু কিন্তু। আশ্চর্য, কুন ধরনর মাত ইতা? তুমি মরবায়, আমারে লইয়া মরবায়? জি না, জি না, জি না, জি না, সবটা ঠিক আছে, সবটা ঠিক আছে, আমরাও বার অই দিলাম। ও একটু সময় ভিতরে আমরা বার অই দিলাম। ও ড্রাইভার ওই যে একটু দেরি করে, তার ও মনো লয় গ্যাস ভরে না কিতা। আইওর, আইয়া আনলো আমরা টপকি মারি উঠি আইলাম। চিন্তা করবা না। বেশি সময় লাগতো না, জি না, চিন্তা করো না, স্যার। হ্যাঁ। আল্লাহ নেওয়াইতা, জি, জি আচ্ছা, জি আচ্ছা। ইয়া তো আরো বালা, আপনে যদি কইন বুলে দেখা দেখি পরে, সমস্যা নাই, আপনার সুবিধা মতো। দরকার তো দামান কইন্যা একলগে নিয়া, আরো বালা, দুইজন একলগে থাকলাম, আমরা বিয়ার বাজার সারিলাম, আমরা কাম আরো আগুয়াইলো। ওই, ওই, এক কাম শেষ করলে তো খরচ অইব। আচ্ছা, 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 আচ্ছা। জি, আচ্ছা, জি, আচ্ছা। আচ্ছা, আচ্ছা, খাইবুনে, খাইবুনে, আচ্ছা। বালা থাকইন নি? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। তেরার মা কই গো? তেরার মা? কিতা? আল্লাহ, ঘরো আছো না গেছো গি কুনু বায় বার অইয়া? ও ভাই, আও চাই। ইয়াল্লা, আইরাম। আও। মাতরাম, ইতা কুনু খবরও নাই। ঘরো আছো নি? কিতা অইছে? ডাক এখান দিয়া লেকচার উঠি গেলা গি, আইবার তো সময় দিতায় না নি। কিতা করো? এনে কাম নাই নি আমার? ইনো তুমার হাই ভাই কতগু আছইন যে অত কাম করা লাগবো খাওয়াইতা, ইতা মাফুতে কিতা লাগাইছো? ও সোনার ভাই, গাছটা ঘরর কাম কে করে, তুমি করো না কিতা? ও দাইলি দেখা করিয়া, বুঝা যায় যেমন আমারে সাঙ্গ তুলি ফালাই দিলা কাম করিয়া। তে যাও, আমি আর অখন থাকি কুনু কাম করতাম না, রান্দা বান্দা সবতা বন্ধ, খাইবার সময় খালি চেঁচাইও না। আল্লাহ, তুমার আতর রান্দা না খাইলে আমার পেট ভরে না, কও চাই, আর মুখো মজা লাগে। মজা লাগে নি? ও কিতা লাগি ডাকছো, কও? কিতা লাগে? কামলা বেটি আতর রান্দা বালাও লাগে না, মজাও লাগে না, কনে লবণ দেয় বেশি, কনে মরিচ দেয় বেশি। হুনো, রেডি অও, তাড়াতাড়ি বার অইতাম। কই যিতাম? ও হুনো চাই, আবার কুন কই যাইতাম? তুমারে আমি কইলাম, তুমি হুনছো, আমি কাইল কিতা মাতলাম? যাইতাম ফুয়ার কইন্যা দেখা। ফুয়ার কইন্যা দেখা যাইতা, ফুয়া কই? তো ফুয়ারে কও, রেডি অইবার লাগি, ফুয়া ঘরো নি? রেডি অইবার লাগি কইতাম, ফুয়া কিতা ঘরো নি? ফুয়া সকাল থাকি বার অইয়া গেছে গিয়া। তার ঘর দেখছো নি? ইটা কি জাত মাত? দেখিয়া কইরাম নি আমি? ইয়া, ইয়া, ইটা কি জাত মাত? আমি তারে কালকে কইলাম, আইবে, ও আজকে যাইমু কইন্যা দেখাত, লগে যাইতে অইবে। ইটা কুন ধরনর কথা? অনে গেল গি বার অইয়া, তুমারে কইছে নি? না, আমারে কুনতা তা আমারে তো কইলো না, ইটা কুন ধরনর অবস্থা? আমারে কও চাই, ইটা কিতা লাগাইছে? আমার লগে চিল্লাও কিতার লাগি? ইটা তুমার ফুয়ার লগে চিল্লাও। ই সময় কইছি তো হুনছো না, বুলে বিয়া শাদির মাত মাততায়, আগ বাড়াইতায়, তুমি তুমার ফুয়ার লগে বুঝিয়া মাতো। আমার কথা তো কুনতাও হুনো না, আমারে দমক মারি বওয়াই দেও। অখন কিতা অইছে নি বালা? ও ঠিক আছে। কিতা অইছে নি? আর কিতা অইছে না, কিতা মাতো? ইটা মাতলে অইবো নি? আর অখানো কথা দিছি, তারা অসবরি আয়োজন করছে, তারা মেহমান মুসাফির দল অইবো, 10 খান তনে 10 জন, আর একটা ইজ্জতর ব্যাপার স্যাপার আছে না নি? তারারও ইজ্জত ধুলিস্যাৎ অইবো, লগে বগে আমারও ইজ্জত ধুলিস্যাৎ অইবো। তা কিতা মাতরায় তুমি? বুঝরায় নি কুনতা? তুমি তো বালা ঠিকই জানো, আমি যুদি কুনু এখানো কথা দিলাই, আমার কথা বরখেলাপ অয় না। আমি এক জবানর মানুষ, আমি যারে কথা দিছি, দিছি একবারে শেষ। দুনিয়ার তল অউক আর উপর অউক, আমি কথা পালন করমু, করমু। ইটা কইলে অইতো নায়। খবর লাগাও, টেলিফোন করো, এ কই আছে, তাড়াতাড়ি খবর আইবার লাগি। ফোন আমি দিতাম কিতার লাগি? তুমার লগে কিতা মোবাইল নাই নি? হ্যাঁ, তুমি দেও। ধরো চাই, তার নম্বরটা ধরো, তার নম্বরটা ধরো চাই। জানে আর বরদাস্ত আর না রে বা, সুদা কিতা যে করতাম। এই বেটি, কিতা কস তুই? এই, এই, বেটি, যে কিতা মাতে? ও হুনো চাই, হ্যাঁ? কিতা ওর? বুঝলাম না। ইয়া আল্লাহ মালিক, মোবাইল বন্ধ কর, বন্ধ কর বেটি। তো তার মোবাইল বন্ধ, ওই বেটি করা কি? বেটি না করে কি কেনে? বেটি আই তো কইতে কি গো যে সিমর কোম্পানির যে ইয়ো থাকরা, সিম কোম্পানি থাকি বেটি মাতে। হায় রে হায়, কত নগদ মানা রে বা, শোনা, হকলতা আনু বেটি রে থাকে। হায় গো মাই, মাই গো মাই, মাই গো মাই। ইটা আর কুনতা নায়। কিতা? ইটাও মনে না কর, কুনো আজকে যুদি নায় নি, আমার কথা খালি বরখেলাপ অইবো, আমার ইজ্জত ধুলিস্যাৎ অইবো নায় নি, আমার ইজ্জত আঘাত করবো। তে মা আর ফুয়ারে ঘরো রাখতাম না। কেনে, মা কিতা করছে? তুমার ফুয়ায় দুষ করছে, তুমার ফুয়ারে গিয়া ধরো কি যাও। আমার কিতা করছে? আমার লগে কেনে লাগি যাও গিয়া? কষ্ট কিনি তুমার খাইছলত। ওই, ওই, বালা কিচ্ছু করলে বাপর খাইছলত, আর বাদ কিচ্ছু করলে কিতা মার খাইছলত। অতউ চিনবায় খালি, আর কিতা চিনবায়? হে রে গো, তেরার মা। দরবার খান পরে করিও, পরে দরবার করমু নে, একবার অবসর অইয়া তুমার আমার। অখন যে আরো খানো কথা দিছি, আমি যে কারেন্টর জালো দেখিও মাছ লাগিয়া যেলা ছাটাছুটি করে নায় নি, আমি ওলা ছাটাছুটি কররাম, আমার কথা খান কিলা রক্ষা করতাম। মানে অখান থাকি কিলা ছুটা যায়, কিলা মুক্তি পাওয়া যায়, ইটা খান কিলা বাঁচে। আমার যুদি ইজ্জত যায়, তুমার ইজ্জত থাকবো নি মনো করো। এক কথা যে তুমি কও, অন্তত ছুটতাম কিলা আগে, অউ বুদ্ধি বার করো। ইখান থাকি ছুটতায় কিলা তুমি, আমি কিতা কইতাম? তুমি যেলা তুমার ফুয়া অলা, তুমি কুনু সিদ্ধান্ত নিতে অইলে ঘরর কেউর মতামত তুমি নেও না। আর তুমার ফুয়া কুনু জিনিস কইয়া হালে কুনু জিনিসর গুরুত্ব দেয় না। আমি কিতা করতাম, তুমার মা বাপ ফুয়ারে কও চাই? আমার তো আর জানে আর জারের না, তুমার তো ইতা যন্ত্রণা। আমার মনো অয় ঘর দুয়ার ছাড়িয়া যাইতাম গি বার অইয়া। তেরার মা, জোয়ান থাকতে গেছো না, অখন বুড়া হালো কই যাইতায়? খামোখা এক মাত মাত। আচ্ছা, আমারে কও চাই, আমি কুনু কথা না জিকাইয়া সিদ্ধান্ত লই, ইখান কিলা মাত মাতলায় কও চাই? আমি তো হকল কথা জিকাইয়াউ সিদ্ধান্ত লই। তুমার সামনে ফুয়ারে জিকা করলাম, হে কইলো, "ঠিক আছে আব্বা।" ফুয়া ঠিক আছে কেনে কইছে, ডরাইয়া কইছে, নাইলে তো লাঠি দি বাইরাইলিবায় ফুয়ারে। মাই, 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 ইনো ডরানির কিতা আছে? এক মাত মাতো তুমি। ডরানির কুন্তা নাই। তুমার যে চউখ, তুমার কথা মতো যদি কেউ হুনে না, তে তুমি কিতা করো? ভুলি গেছো গিনি? ফুয়ারে কতবার নু বাইরাইলায়, ভুলি গেলায় গিনি? ফুয়া ডরাইয়া কইছে যাইতো। আল্লাহ মালিক, তে তো তুমি তারে জিকা করতা আছলায়, বেটা ডরাইয়া কইরে, ভয়ে কইরে না নির্ভয়ে কইরে? মাতাইতাম যে, মাতাইবার সময় দেওনি। আমি তো ফুয়ার মুখ দেখিয়া বুঝিলিছি, ফুয়া যে থুতুমুতু করির, কিচ্ছু আছে। কিচ্ছু আছে। হুনো, অখন আর অত মাত মাতার দরকার নাই। অখন ফুয়া কই? ফুয়া কই আমি কিতা কইতাম? ফুয়া আইলে তাড়াতাড়ি কইও রেডি অইবা না। আর না, আমি অউ আবার যে কারেন্টর জালো যাই ফাঁস খাইছি না, ইখান তো ছুটা বড় বিষম দায়। এরে হুনো, ফুয়া আইলে দেখো আয়নি। আইলে লইয়া যাইবায় নে, আমারে আমার কাম করতে দেও। তুমি যে বেড়া আমি যেন ফাঁস খাইলাম, আমারে অখান কও, তুমি অনে যাইরায় গি আমারে আবার ফেস আরোকটা দিয়া, আমি অনে কিতা করতাম? আমি কিতা কইতাম, তুমি কিতা করতা? তুমি অনে বারছাও ফুয়ার, দেখো ফুয়া আয়নি, আইলে লইয়া যাইবায় নে, না আইলে আমি কিতা করমু? আমারে আমার কাম করতে দেও। ইয়া, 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 তেরার মা গো, এ রে। হ্যাঁ? অখন আমি কিতা করি কও চাই? অখন আমি কার গেছে যাই, কুনানো যাই, কেনে গিয়া ধরি কও চাই, কিতা যে করতাম? ইবার তারারে কইছি, বারই দিলাম। ড্রাইভার ফুয়া গ্যাস লওয়াত গেছে। মনো হয় বেইমান। বেইমান কিবা নই উঠছে। আল্লায় জানে, আমি জানি না, আমার ইজ্জত আল্লার হাওলা। যদি সময় মতো না যাইতাম পারি, তেউ বেইমান হিসাবে আমি থাকিছি। আমার ইজ্জত শেষ। এ ফুয়ায় আমারে যা করে, তে যা রে, আই যায় তুই ঘরো। তোর গর্দনা অকটা ভাঙমু আমি আজকে। আমার ইজ্জত তুই ধুলিস্যাৎ করিল যে, ইতা আওলাদ দিয়া আমি কিতা করতাম রে? মাইলর মাইল, কই যে গেছে বাসুনা, কই গিয়া তুকাইতাম। বিয়ার কথা হুনলেউ লুকাই যায়, বিয়ার কথা হুনলেউ লুকাই যায়। কিতা যে আল্লায় তোরে যে পয়দা করছইন যে বাবা, আল্লায় জানে। এ রে, এ তেরার মা, আমারে লাল চা দেও চাই, আর ভালা লাগে না। কিতা বা মানিক ভাই, হে? অত জরুরি খবর কিতা? আর তুমারে না আমি কতদিন কইলাম যে মঞ্চ নাটক অউক আর ইউটিউবর নাটক অউক, তুমি আমারে 2-3 দিন আগে জানাইতায়। ইয়া আল্লাহ রে বইন, আমি আগে কিলা কইতাম? আমি আগে জানলে না আমি আগে কইতাম। আখতা ধরি পার্টি আইছি, ইমার্জেন্সি কাম। ও বুঝছি, কাম কুনানো, কিতা নাটক? নাটক উটক নায়। তে? ও কাজী অফিসে তো যাওয়া লাগে। কাজী অফিস? আমি কেনে কাজী অফিসো যাইতাম? কাজী অফিস, আমি একজন অভিনেত্রী। ও, শুটিং কাজী অফিসো নায় নি? আমরার কাম কাজী অফিস ঠিক আছে, কিন্তু শুটিং নায়। তে কিতা ইকানো? একজনর বিয়া ভাঙ্গা লাগে। ইতা কিতা মাতো মানিক ভাই, হে? আমি একজন অভিনেত্রী, অভিনয় করা অইলো আমার পেশা। এখন একজনর বিয়া ভাঙবার লাগি আমি কেনে কাজী অফিস যাইতাম কও চাইন? ইয়া আল্লাহ রে গো বইন, জিলকি মারিস না। তুই একজন অভিনেত্রী, আমরা তো কাজী অফিস যাইরাম অভিনয় করার লাগি। তুমি না কইলা ইকানো কুনু শুটিং না, তে আমি ইকানো গিয়া কিতার অভিনয় করতাম? ইয়া আল্লাহ মালিক, এক ফুয়া এক ফুরিরে পালা। অখন ই ফুরি বাড়ি ছাড়িয়া ফুয়ার বাড়িত আইছে। অখন ফুয়া ই ফুরিরে বিয়া করতো না, কুনু রকম ই ফুরিরে হরাইতো পারে না। ও আমরা যাইমু, ইনো গিয়া তুমি কইবায় যে ও ফুয়ার লগে দীর্ঘদিন ধরি তুমার সম্পর্ক, তুমি অইবায় ফুয়ার প্রেমিকা, আর আমি অইমু বউ, ভাই। আমার ভাই? ওই। তুমি ভাই, ও আচ্ছা। ওই যে কুনু রকম বিয়া ইখান ভাঙ্গা। বিয়া ভাঙতাম, ও নি কাহিনী। ও। বেজালো জালো করতাম না তো। ইয়া আল্লাহ মালিক, আমি আছি না, আমার উপরে বিশ্বাস নাই? আর আমার পেমেন্ট? পেমেন্টর চিন্তা করি না, পার্টির লগে আমার মাত অইছে, পেমেন্ট পাইবে। অখান যাতে মনো থাকে। আল্লাহ, ইকানো গিয়া এমন একটা অভিনয় করবে যে বাটি বিয়াটা ভাঙ্গি যায়, বুঝতে পারে না যে আমরা অভিনয় করি। ইয়া আল্লাহ রে বাবা, তুমি শালারে চিনো না, খালি প্লেসো লইয়া যাও না, তারপরে দেখো আমি ফাটাইলিমু, লইয়া যাও। আমি একটা জিনিস বুঝলাম না, তুমি কাজী অফিস থাকি আমারে অনো লইয়া আইলা কিতার লাগি? আমি কিতা কইতাম, তুমার বিবেক কুনানো? তুমি দেখলে কাজী আমারে দামক মারলা যে সাক্ষী আনলাম না করি। আমি বুঝার চেষ্টা করো। সাক্ষী তো আছইন তাইন। সাক্ষী কিতা একজন অই যায় নি? একজন তো ম্যানেজ করছি, আরোজন লাগবো না নি? তুমি অত বড় একজন মানুষ, তুমার পরিচিত দুই একজন মানুষ নাই, তুমি আমারে কিতা বুঝাইতে চাইরায়? চালাকি কার লগে কররায় তুমি? আশ্চর্য, কেন চালাকি কররায় তুমি? আমি তুমারে বিশ্বাস করি তুমার হাত ধরি ঘর থাকি বারই আইছি। আমি কত বড় বোকামি করছি। তুমি সামান্য বিয়াটা আমার করতে পাররায় না, তুমি দুইটা মানুষ ম্যানেজ করতে পাররায় না। আরে একটা তো ম্যানেজ করছি, একটা তো ম্যানেজ করলাম তো, না করছি না তো। ভাই, আমি তো কাম ফালাই আইছি, কিতা করতাম? আপনে নাইলে সাক্ষী আরোজন ব্যবস্থা করউক্কা, আমি নাইলে পরে আই। ইয়া আল্লাহ রে ভাই, তুই যদি অখন ই কথা মাতস, তে অইবো নি কছাইন? আমি আরোজন তো ম্যানেজ কররাম, বুঝছত নি? তুই তার লগে বইয়া গফ কর, আমি আরোজন ম্যানেজ কররাম। আচ্ছা রে বা ভাই, যেটা করার তাড়াতাড়ি করইন, আমার আবার সময় কম। আচ্ছা ঠিক আছে, তুমি মনে হয় একটু বও, আমার ও অফিসর মাঝে নানি আমার একটা বন্ধু আছে, বুঝছো নি? আমি তারে বুঝাইয়া লই আই। ফোন দিলাও না কেনে? আমি নু একলা থাকতাম না, কওছাইন, আমার কিলা লাগে। ফোন দিয়া যদি কই আমি এই মুহূর্তে বিয়া করতাম, তুই সাক্ষী দিবে নি? ইয়ার্কি লাগাই দিব আমারে দিয়া। তা বুঝার চেষ্টা করো। জলদি আইও। আচ্ছা, ঠিক আছে, তুই থাকিস না, হ্যাঁ? তাড়াতাড়ি আইও ভাই। আচ্ছা, ঠিক আছে। ইয়াল্লা গো বইন, তুমি আর মানুষ পাইছো না। কেনে ভাই, কিতা অইছে? ইয়াল্লা গো বইন, কিতা অইছে আবার কইরায়? তানর লাখান বাদ মানুষ আর দুনিয়াত আছইন? ভাই, ইতা তুমি কিতা মাতরায়? তুমি অইলে গিয়া তানর মানুষ, তাইন তুমারে আনছইন, অখন তুমি দেখি তানর বিরুদ্ধে মাতরায়। বইন গো, বিরুদ্ধে মাতরাম না। আসলে চউখর সামনে যদি একটা জীবন যদি নষ্ট অই যায়, ইটা মানুষ হিসেবে তো মানিয়া নিতাম না। তাইন তো মানুষ সুবিধার নায়। বিয়া করিয়া বাদে আপনারে ফালাইয়া থুইয়া যাইবা গি, তখন আপনে কিতা করবা? বইন গো, যেতা করার বুঝি শুনি করো, বাদে কিন্তু পস্তাইবায়। আচ্ছা ভাই, অউ যে তুমি উঠে কইরায় তাইন মানুষ বালা না, তাইন সুবিধার না, কিতা এমন তাইন করইন, আমারে একটু খুলিয়া কইবায় নি? কিতা কইতাম বইন, এই মানুষটা অইলো গি আস্তা একটা বাটপার। মানুষে কিতা কইতাম, কথার কুনু মূল্য নাই। আজকে এখান কইলে কালকে আরেক। এর বাদে কত মানুষর যে জীবন নষ্ট করতে তাই হিসাব নাই। মাঝে মাঝে আবার নেশা টেশার অভ্যাস আছে। তে কিতা মাতরায় ভাই? তে তো তানর মাঝে বালা কুনু গুণও আমি দেখি না, সব খারাপ গুণ দেখলাম। ইটা তো আমি আগে জানতাম না। হয়তো বইন আমার কথা বিশ্বাস নাও অইতে পারে তুমার, কিন্তু ওটারও কওয়া আছে, যেতা করার বুঝি শুনি করো। কিতা বা ভাই, তুমার তো কথায় বার্তায় কুনু দাম নাই বা। গাই মরিয়া হারলে ঘাস দি কিতা অইতো? তুমি কও। ইয়া আল্লাহ রে ও ভাই, উড়াতাড়া করিয়া কিতা সব কাম অয়? আপনে খালি উড়াতাড়া করইন। আপনার তো কপাল বালা যে তাইর শিডিউল পাইছি। আমি শিডিউল খালি নাই। ও বইন, ও ভাই। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ও ভাইর নি বিয়া ভাঙ্গা লাগবো। বিয়া? ইয়া আল্লাহ মালিক, আপনে কইলা না নি আপনার প্রেমিকার লগে আপনার সম্পর্ক ভাঙ্গাইতাম, এর লাগি তাইন আনছি। কষ্ট, কষ্ট, ঠিক আছে, ঠিক আছে। এখন কউক্কা ভাই, কুনানো কিতা করতাম? আপনার বউ অইতাম না প্রেমিকা অওয়া লাগবো? জি না বইন, জি না, বউ অওয়ার দরকার নাই, ওই প্রেমিকা সাজিয়াও অভিনয় করলে অইবো। কেনে? বউ অইলে সমস্যা কিতা? লাগ খাবে, আপনে অনো যাইন। ইয়া আল্লাহ মালিক, অভিনয়র জাগাত গিয়া অভিনয় করবে নি, কেন অভিনয় করা লাগবে? একটু ট্রায়াল দিলাম। আচ্ছা গো বইন, ট্রায়াল যেনো দেওয়ার হখানো দিলে অইবো। সবচেয়ে বড় কথা অইলো, আমি যারে বালা পাই, তাইন চাইরা আমি তানরে বিয়া করতাম। আর আমার কথা অইলো, অখন আপাতত তানরে স্থগিত রাখতাম, মানে অন্তত বিয়া করতাম পারতাম নায়। তখন তো তাইন মানরা না, জুরে আইতা চাইরা ঘরো, আমি এসব সমস্যাত পড়ি গেছি। এর লাগি তান সামনে এমন বাটে অভিনয় করবা, যাতে আপনে আমার প্রেমিকা অনেক আগর। ইয়া আল্লাহ ভাই, কিতা লইয়া টেনশন নিরা? আপনে খালি আমারে একটা বার তান কান্দাত লইয়া যাইন না, তারপরে দেখইন আমি কি জাত অভিনয় করি, একবারে ফাটাইলিমু। আল্লাহ, তাই ফাটাফাটি দরকার নাই রে গো। আটকাবে। এমন অভিনয় করমু না নি, খালি আপনার কথা মনে অইলে থু থু দিব, অলা দিব। ও রইতা তো অতিরিক্ত যার বইন, আমারে থু কেনে দিতো? আমি তো বালা পাই মানুষটারে, আবার তো আমার কাছে হরিয়া থাকতো। অত বালা পাও যেবলা তে বিয়া করো না কেনে? ই মানুষ ভাড়া করছো কিতা লাগি? বিয়া ভাঙ্গানির লাগি? ই কারে আনছে তুই খালামানি? লাগতো না, লইয়া যাক। ইয়া আল্লাহ। সমস্যা নাই, আসসালামু আলাইকুম। ও বইন, হুনো তে। ইয়া আল্লাহ মালিক, আমরা আইছি নু টেকা দিয়া কাম করার, অভিনয় করতাম অভিনয়। তাইন যতখান কইবা অতখান, এর বাইরে কুনতা করার যাইস না রে। আমার লাগে। সমস্যা নাই, আমিও টেকা পাইতাম, অভিনয় করতাম। ও, একটা গোপন, একটা গোপন। কুনানো কিতা করা লাগবো দেখাই দেই। মানে একবারে ভাঙ্গি দিত, পয়সা। একবারে আমি কইছি না রে। বাহ। ও বইন, বুঝছো তো তুমি? আমি বুঝছি, লইয়া যাই। হাফও মরি যিত, লাঠিও ভাঙতো না। ও জিনিস বইন, আও। আও বইন। কত প্রশ্ন করলে গো বইন? ভাই, এখন তুমি তার নামে যতটা কও না কেনে, আমি তো তানর আত ছাড়িয়া যাইতাম পারতাম না। কারণ অইলো গি, আমি তো আমার ঘর থাকি বার অই গেছি। এখন যদি আমি আমার ঘরো যাই, আমার মা বাপে আমারে কাটিলিবা, কাটিয়া গাঙ্গো ভাসাইয়া দিলাইবা, আমার কুনু কুল নাই। আচ্ছা গো বইন, অন জানি শুনি যদি নিজে যদি নদীত জাপ দিতে চাও, তাইলে সমস্যা নাই। মানে দেখি আমার বইনর লাখান মায়া লাগছে, তার লাগি আমি কইলাম। আল্লাহ আমারে কোন পরীক্ষার মাঝে ফালাইছইন গো ভাই। ইলা যদি জানতাম, আমি জীবনেও ঘর থাকি বারই আইলাম না। ও ফুরি গো বইন, ও ফুরিয়ে তোর কপাল পুড়াইছে। আচ্ছা, ও ভাইসাব, ও নি ও সোনার চান? ওই, ও। বুঝলাম না, আপনারা খেয়ারিলান মাতরা কিতা লাগি আমার লগে? আমরারে চিন্তা নাই। যার লগে বিয়া বইতা করি কাজী অফিস লইয়া আইছইন, তার লগে দীর্ঘদিনর সম্পর্ক আমার বইনর। ইতা মাতস না কেনে? কিতা মাততাম ভাইসাব, হে? কিতা গো বইন, হে? দুনিয়াত কিতা বেটাইন্তর আকাল পড়ছিল নি, হে? তুমি আমার জানর বায়দি নজর দিছো? তে কিতা হুনরাম আমি ভাই? জান মানে বুঝছো নি কে? ভাই, তারা ইতা কিতা মাতরা? আমি তো কুন্তা বুঝরাম না ভাই। কিচ্ছু বুঝরা না নি আপনে? জি না। সবে মাত্র তো শুরু, একজন আইছে। এর বাদে যে আরো কতজন আইবা ইখানো বইলে, ইতা হিসাব ছাড়া। মানে? আপনে ইতা কিতা মাতরা? আমি তো কুন্তা বুঝরাম না। আল্লাহ গো বইন, এখনো তুমি বুঝরায় না। যারে তুমি বিয়া করাত আইছো, এই মানুষটা তো সুবিধার নায়। তানর লগে যে কত ফুরির লগে যে সম্পর্ক আছে, গনিয়াও শেষ করা যাইতো নায় বইন। ও ভাইসাব, ইতা কিতা হুনলাম ভাইসাব? তুই হুনবে না নি? আমার লাখান বালা আরো ফুরিন্তর লগে ও বেইমানর সম্পর্ক আছে। মানে তুমি না আমার কথা বিশ্বাস করো না, আমি তুমারে কইছলাম না নি, তার কত ফুরিন্তর লগে সম্পর্ক। ও তো ও বইন আইছইন অখন বিয়া বইতা, এক কাম করবো বইন, ও বইন বিয়া বইয়া তাইনর জীবন নষ্ট করি লউক্কা, তোর জীবন নষ্ট করার দরকার না, ভাইর কথা হুন, আইও, তোর বিয়া বওয়া লাগতো না। না ভাইসাব, আমার তানর লগে বুঝাপড়া আছে, আমার লগে যেটা সম্পর্ক করছইন, আমারে বিয়া করতা, আমারে বিয়া না করি অখন অন্য একটা ফুরিরে তাইন কেনে বিয়া করতা? কিতা লাগি অত বড় সিদ্ধান্ত নিলা গি? আমার কিতা দোষ আছে গো? ইয়াল্লা, কান্দিস না গো বইন, কান্দিস না, তোর কান্দন দেখলে আমি সহ্য করতাম পারি না। দেখছো নি বইন, প্রমাণ তো পাইলা, ওটা মাত্র শুরু। ভাইসাব, আপনারে চিনলাম না, আপনে কে? আপনার বইনর লগে কিতা তার সম্পর্ক আছিল নি? আপনে কিতা তারে ধরাত আইছইন নি? না না ভাই, ইতা কিচ্ছু না, আপনে যেটা চিন্তা করা। আমি আইছি ভাই সাক্ষী দেওয়াত, আমারে কইছইন সাক্ষী দিবায়, তুমি 1000 টেকা নিবায়। সাক্ষী? ও এর লাগি। কিতা সাক্ষী? বিয়ার সাক্ষী। বিয়ার সাক্ষী? ও, টেকা দিয়া আইছো বিয়ার সাক্ষী দিতায়। হুনছত নি গো বইন? আল্লাহ, আমি না জানিয়া না বুঝিয়া কত বড় ভুল করছি। একটা ভুল মানুষর হাত ধরি আমি আমার ঘর থাকি বার অই গেছি, আমার মা বাবার লগে বেইমানি করছি আল্লাহ। এখন আমার কিতা অইবো আল্লাহ? হুনো গো বইন, কান্দিয়া লাভ নাই। আমি কিতা কই হুনো, বুঝছো নি? কুলাঙ্গার এগু যথেষ্ট। অউ এগিউ বাপ দাদার যা ইজ্জত আছে সব মাটির তল করি ফালাইতে। ইজ্জত আর থাকে না, মুখ দেখানির পথ থাকে না। ছি, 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 ছি। কি এক কুলাঙ্গার ফুয়া এগু জন্ম দিছে। ঘরে বাইরে কুটুম শেষে একবারে বেইজ্জত আর বেইজ্জত। আহা রে কদরিস, তুমার উচা মাথা নিচা অইলো, বেইমান অইলায়, বেইজ্জত অইলায়। করাইছো নি ফুয়ারে বিয়া? হ্যাঁ। ইতা কিতা মাতস বেটা? হি, জ্বালাইতে জ্বালাইতে আমারে আংরা করলিরে, আর কত জ্বালাইতে? আমি ইতা কুন্তা জানি না রে, বসুন না। অয়। না, ও মাতো, তুমি তুমার বাপর লগে মাতো। কে, কে, কে? এ, ফোন রাখিস না। ও মাতো। কে, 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 কে? কে? তুমার ফুয়া। কে জাত? হারামজাদা। ই ভয় নয়। ও ভয়, ও ভয়, ও ভয়। ও ভাই তো, ভাই। কাটি লিছে। কে দে, কাটি দিল কেনে? ডরাইয়া, তুমারে ডরাইয়া। যে আমি কইছি তুমার বাপর লগে মাতো, ও কাটি লিছে। আমি ওবা হামাই দিলাম নি, ইনো ডরানির কিতা আছে মোবাইল দিয়ে, ও তাই। এক মাত, মাত। আমার লগে চিল্লাইরা কিতা লাগি? কিতা? খালি আমার লগে চিল্লাও, আমি কুন্তা বুঝতাম পারলাম না। তুমার খাইছলত পাইছি। কিতা মানলা খান অইছে? কুন্তা অইলেও খালি মার দোষ, মার দোষ নানি। আচ্ছা, দরবার করবায় নি, ইজ্জত তো গেছে গি, শেষ, ইজ্জত ধুলি ছাই। অখন কিতা কইছে ফোনো, কেন আননি, কিতা? জি না, আর না। তুমার ফুয়া এক ফুরিরে বালা পায়। আচ্ছা, কিতা? এক ফুরিরে বালা পায়। তুমি যে কাম করতা আছলা কষ্ট করি, ই কাম হে আটাই লিছে। কিতা হে আটাই লিছে? হে বিয়া করি লিছে। কিতা কইলে? কিতা কইলে তুই, তোর ফুয়ায় বিয়া করি লাইছে? আমার লগে কিতা কইলে? আমি তো তুমার কান্দাত বনো। হ্যাঁ? আমি কিতা কইয়া করছি নি? দেখরায়। এ ফোন করি কইছে, অখান তুমারে কইবার লাগি। আমিও কইছি, আমার কিছু কওয়ার নাই। দেখরায় নি অবস্থা। ফুয়া আইয়া ই বিটা তার ফারা, ফারা মাথা ফাটা নাই। আর আইয়া হামাইতা ফাটা নাই, আচ্ছা, আমার ঘরে। ইটা তুমার ব্যাপার, তুমার ফুয়ারে বিটার জাগা দিবায় নি না দিতায় না, ইটা তুমি জানো। ত্যাজ্য পুত্র করি দিমু, ত্যাজ্য পুত্র। আর ঘরে দুয়ারে জাগা পাইতো নায়। আমি আরো খানো মাতিয়া, কইনা দেখিয়া, খাই ঠিক করিয়া, পায় পুরান করিয়া রাখছি। আলাপ চলে। খালি গিয়া আনতাম ফুরিরে, হে অনে আরো খানো বিয়া করিলাই, আরো ফুরিরে। তুমার দোষে ইটা সবতা অইছে। কিতা তুমার দোষে? আমার দোষে না, তুমি ফুয়ারে না মাতাইয়া তুমি আগবাড়ি গিয়া হকলতা রেডি করো কিতার লাগি? ফুয়ারে জিকাইছলায়, ফুয়ার মতামত লইছলায়? এখনকুর জমানার ফুয়া ফুইন্তরে বিয়া শাদি দিতে অইলে তারার মতামত লওয়া লাগে। তুমি নিজর মতামত হকলতা কইলিলায় কিতা? কিতা মাতো, কিতা কইরায়, হ্যাঁ? কুসব মাতরায় নি তুমি। আমি ফুয়ারে জন্ম দিছি না, ফুয়ায় আমারে জন্ম দিছে। এর বাদেও তো আমি মাতাইছি তারে। মাতানি বাদে কইল, ঠিক আছে, আমারে সমর্থন দিল, যে আমারে গাছো তুলিয়া হে মইখান করাই দিছে। আমার কোমর ভাঙ্গিয়া লুলা সুদা অইয়া ইজ্জত শেষ, আমারে ধুলির সান। এর বাদে আমার আর ঠিক আছে নাকি তুমি কও চাই, হ্যাঁ? আচ্ছা, তে হুনো আমার কথা। রাগ সুখ তুমি বাদে করবায় নে। ইবায় যে তারা অপেক্ষা করে, তারারে তুমি আগে না করো। না করতাম নায়। কিতা না করতাম? কিতা না করতাম? কইতাম নি তারারে টেলিফোন করি। আমার ফুয়ায় আমারে সমর্থন দিয়া, হে তার অখন সিদ্ধান্ত তার ফাইনাল করিয়া হে বিয়া করি নিছে। ইখান কওয়া বাদে আমার তারা জুতার মালা দিব না জুতা দি বাড়ি দিব? কুনখান করবো কও চাই, তুমার আকলে কিতা লয়? তখন আমি কিতা কইতাম? হকলতা খালি আমারে জিকাও কিতা লাগি? তেরার মাগো মনে অলা কর। ফুয়ারে, ফুয়ারে পাইলে টিকি মারি দিলে মারি। তুমি তো সুযোগ পাইলে আমারেও টিকি মারি ফালাই দিবা। তুমি যে অবস্থা লাগাইছো মাই গো, না, মাই গো, মাই, তুমার লগে বরে পাইতাম না গো। তুমার লগে আর তুমার ফুয়ার লগে নাই কি? আমি বরে পাওয়া। হকলতা খালি ফুয়ার লগে আমার লগে মিলাও কিতা লাগি? আমি কিচ্ছু বুঝি না। ফুয়ায় যে অততা করছে, আমারে কিতা কইয়া করছে না, আমি জানতাম? আমি তো ঘরো থাকি না সব সময়। তুমি থাকো। কিচ্ছু আমিও জানি না। এখন যেখান করলিছে, করলিছে। এখন আমি কিতা, তা আমার দোষ নি কেনে? হকলতা খালি আমার দোষ কিতা লাগে? কারে দুষতাম? আমরা ঘরর কামলা বেটিরে দুষতাম নি? হ্যাঁ? বুঝলাম না কিচ্ছু। হ্যাঁ। তুমি আমরা ঘরর ব্যাপার ইটা, তুমি কামলা বেটির কাছে গেলায় কেনে? এর লাগি তো আমি কই, কামলা বেটিরে কই বিদায় করবার লাগি, তুমি বিদায় করতে দেও না কিতা লাগি? এখন আমি বুঝছি কিতা লাগি বিদায় করবার দেও না। কিতা লাগি? হ্যাঁ? কিতা লাগি? কামলা বেটির লগে তুমার কিতা লিঙ্ক আছে? অখন আমারে কও আগে। মনে অলা কর গো। এরে! আমার মাথাত, আমার মাথাত, তুমার মাথাত নায়। আমার মাথা আমি ফাটাই দিতাম, মনে অলা কর, বুঝছো নি? তুমি গেছো যখন ফাটাতে। আমি কুনখান কইরাম আর তুমি কুনখান কইরায়? কিতা কইরা বুঝলাম সবতা আমি। তুমি আইতে খাটা দেও, তুমি যাইতে খাটা দেও। না মাই গো মাই, আমি বুঝলাম। সবতা আমার বুঝা। ওই, বুঝাছো নি? তুমার টেলিফোনে মাতামাতি করিয়া, যোগাযোগ করিয়া, আমার কথা মাতো নি, ফুয়ারে কইছি বিয়া করিলা। ওই, ওই। বিয়া করিলা। ওই, ওই, আমি ইতা কুনতা জানি নি। আমরা কি মাত পাইতে না কইছি? তুমারটা তুমি সামলা, বুঝছো নি? বাড়ি ঘর হাজাও, রেডি করো। ফুয়া বউ লইয়া। অত সুজা নায়, হুনো, তুমিও থাকতা নায়। ফুয়াও থাকতা নায়। ফুয়ার বউও থাকতা নায়। বাড়ি ঘর একলা থাকবা, ইখান জানিয়া রাখিও। কদরিস একলা থাকবা। এ রে, ফুয়ারে কইয়া দিও, আমার বাড়ি 30 সীমানার ভিতরে আইয়া ফাটা মারতো না, না ঠেং ভাঙ্গি ফালাই দিমু। নাইলে পুরানা বন্দুক অকটা বার করিয়া কুটুস ফালাই দিমু, মারি ফালাই দিমু, শেষ। আর জানে বরদাস্ত আর না, জানর উপরে উঠ। হ্যাঁ? আমি অখন ইখানো জবাব দিতাম কিতা? ই অত বড় ঝামেলা, আমি কিলা সামলাইতাম? আমি অখন কিতা বুঝ দিতাম? কমরুদ্দিনে আইজ আর কাইল জানবো আমার ফুয়া তেরা মিয়া বিয়া করিলাইছে। তখন কইবো, "কদরিস আলী, তুমার ফুয়া যুদি অইন্য কুনু বায়দি লাইন আছিল, আরো ফুরির লগে সম্পর্ক আছে, তে আমারে কেনে কইলায় না? আমারে কেনে বেইজ্জত করলায়, শর্মিন্দা করলায়? ইয়াল্লা, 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 আমি কিতা করতাম? আমি কুন বুঝ দিতাম রে, আমি কুন বুঝ দিতাম?" তেরা রে, বেড়া লাগাইয়া আমার উপর আর যাই হোক, তুমার গেছ থাকি ইতা আমি আশা করছিলাম না। তুমি কিতা অত নাটক কেনে করলা আমার লগে? ই মানুষ ভাড়া করি আনিয়া, মানুষ আনিয়া সাজাইয়া নাটক করলা, কিতা লাগি নাটকটা করলা তুমি? বাপরে ডরাইয়া। ছি, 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 ছি। তুমি একটা বার আমার কথা চিন্তা করলায় না, আমার ভালোবাসার কথা চিন্তা করলায় না। কতখান বালা পাইয়া আমি তুমার লাগি আমার ঘর ছাড়িয়া আইছি, মা বাপ ছাড়িয়া আইছি। অউ জাগাত তুমি তুমার বাপরে ডরাইয়া অত বড় কাহিনী করলা, অত বড় নাটক করলা। ছি। আমার ভালোবাসা কিতা ঠুমকার ভালোবাসা আছিল যে ঠুমকা আমার লগেও নষ্ট অই যিত, ভাঙ্গি যিত। ইটার প্রমাণ পাইছি তো। ইয়া, ডাইরেক্ট মহিলায় কান্দিল। কতজনরে করে দি লাগাইলাম। এরপরে তুমি ইল্লায় না। আমি কিলা ইলমু? আমি তো তুমারে মন থাকি বালা পাইছি, আমি তো তুমারে বিশ্বাস করি তুমার হাত ধরছি না নি। আচ্ছা, অউ যে অত কাহিনী করলা বিয়া আটকাইবার লাগি, বিয়া আটকাইতায় পারছো নি তুমি? বিয়া তো করাও লাগলো, তে অততা কিতা লাগি করলা, কও চাই? বিয়া তো অইছে, 3 টেক্কার বিয়া। কিন্তু এখন ঘরর তুলতাম কিলা? কও, কিতা লাগি আমি বিয়া তো আমি ফিসলা মারিতাম চাইছিলাম। তুমারে তো সারা জীবন যে তুমার আমার একটা বিচ্ছিন্ন অইতো, ইলা তো কিচ্ছু আমি চাইছি না। ইটা কিতা তোর মাত মাতো? ঘর তুলতা কিলা মানে? তুমি আমারে বিয়া করছো, আমি তুমার বিবাহিত স্ত্রী। ঘর তো অলা সুজা সুজি নিয়া তুলতা আমারে। অত মাত বাড়াইরায় কিতা লাগি? যেলা তুমি সহজ মনো করো, অলা নি। আমার বাপরে কিতা তুমি চিনো নি? না, আমার তো চিনার দরকার না। আমি এখন তুমার বিবাহিত স্ত্রী। তুমি যুদি আমারে তুমার ঘরো না তুলো, আমি সুজা গিয়া তুমার ঘরো উঠি যাইমু। গিয়া কইমু আমি তুমার বউ, শেষ। তুমি কিতা পাগল অইছো নি? আমি তুমার কুনু ক্ষতি করছি নি? বিয়া করিয়া কিতা পাপ করলাম নি? আমার বাপে কিতা আমারে ত্যাজ্য পুত করতা নি? উঠি যিতা গিয়া। পাপ তো তুমি করছো না, পাপ করছইন সিএনজি ড্রাইভারে, তান গাড়িত আমরারে তুলিয়া। 2-3 ঘন্টা থাকি তাইন গাড়িত বইছইন, আমার কথা কইরা নি তুমি? তাইন গুসা করি গাড়ি থাকি নামিয়া গেছইন গি। মানুষটা গেল কইতা আসলে? তো যাইতা না তো কিতা করতা? তুমি লড়রায় না, চড়রায় না, তে কিতা তাইন করতা? এরে হুনো, বিয়া যে আমরা করিলিছি, 2 দিন আগার পর তুমার ঘরো আমারে তুলাও লাগবো। সুজা নিয়া আমারে তুমার ঘরো তুলিলাও, শেষ বেজাল বাট্টি। ইটা যাই যাওয়ার দরকার নাই। তুমি ব্যাপারটা বুঝলা না, যেলা আমি বুঝছি রে গো, আর মাত বাড়াইও না, আমার আর ভালা লাগে না সিএনজি। এখন কথা কই, তুমার কুনু আত্মীয় স্বজন নাই? আমার আত্মীয় স্বজন বাড়িত গিয়া কুনু লাভ অইতো না। বন্ধু বান্ধবী? তাকে লাভ অইতো না তো। তারা বাড়িত গিয়া দেখো গিয়া আমার বাপ মা মিছিল লাগাই দিছইন। অখন আমরা গেলেও আমরারে ধরিয়া থানাত দিলাইবা। ওহ, ওই, ওই, ইয়া। শুনানো রে গো, তুমার বাড়ি খানাত আমারে তুলিলাও, আমারে আর রাস্তায় রাস্তায় আটাইও না, আমার আর ভালা লাগের না। বুঝছো? টেকা লগে কত আছে? খালি টেকা দি কিতা করতায় গো? না, বেশি বিপদো পড়ি গেলে কয়েক রাইত তো হোটেলো কাটাইতে অইবো। জানে ওলা খর তোমারে, হি হোটেলো গিয়া আরো তিন বদনামি বানাইতায় নি তুমি আমারে? তুমি তোমার বাড়িত আমারে নিবায় না, আমি যাইতাম। আশ্চর্য, বুঝছি। বদনামি অইতো। তুমি আমারে নিতায় না, আমি আমার আমরা তো জামাই কোনো মাত নাই। কি দিছি? ই কিতা? টেকা? কত দিলায়? 1000। কথা আছলো কিতা? ইয়া আল্লাহ রে গো বইন, পার্টির লগে কথা আছিল 1500 টেকা দিতে। ও 1500 টেকা দিছে, আমি যে আটলাম, খাটলাম, কষ্ট করলাম, আমার কিতা 500 টেকার দরকার নাই? ইখান তো আমি জানি না, ইখান তো আমি জানি না। তোমার লগে আমার কথা কিতা অইছিল? আমি পার্টি টার্টিরে চিনি না, আমি তোমারে চিনি। তোমার লগে আমার সুসম্পর্ক, ইতার লাগি আমি 1500 টেকা আমি মানি লইছি। তুমি উঠিয়া কইছো 1500 টেকা দিবায়, ইতার লাগি আমি রাজি অইছি। আমি কুনুখানো অভিনয় করাত গেলে মিনিমাম 2000 টেকা দেওয়া লাগে। ইয়া আল্লাহ মালিক, বুঝছি রে গো বইন। আমরা যে উদ্দেশ্যে গেছলাম যে বেচারার বিয়া ভাঙ্গিয়া দিতাম, কিন্তু কিতা করছি, আমরা তো বিয়া ভাঙতাম পারছি না। যদি বিয়া ভাঙতাম পারতাম, না পার্টিরে বুঝে বাজে আরো 1000-1500 টেকা লইতাম পারলাম না। ও ভাই হুনো, আমি অভিনয় করতে তো আর কম করছি না, আমার যেলাখান অভিনয় করার কথা আছলো এর চাইতে আর বেশি করছি। এখন যদি বিয়া না ভাঙ্গে, তে আমি কিতা করতাম কও চাইন? আচ্ছা রে গো বইন, রাগ গুসা করিও না, আর যদি কুনু আনো কাম অয়, তে বাড়াইয়া দিমুনি অইব। না, না, ইখান তো মানতাম পারলাম না, হে। আসলে তো তুমি মানুষ ভালা না। তোমার লগে আমি যতদিন যতখানো কাম কাজো গেছি, তুমি আমার লগে বেইমানি করছো। ইয়া আল্লাহ রে গো বইন, ও টেকা 500 টেকার লাগি তুমি অখন আমার অনো বেইজ্জত করিলায়। অতদিনর সম্পর্ক তোমার লগে আমার। আজ তো নয়া কাম কররায় না, আমার কাম তো আরো করছো। আজকে অইছে না, আরো কইলে অইবো না। দেখো তো কইলাম, মানুষ ভালা অইলে কিলাখান, একটা না একটা বেজাল থাকে। অয় তোমার সমস্যা, তুমি টেকা পাইছো না, আমার এখান থাকি তুমি নিছো কি? কেনে? আমার প্রাপ্য যেগুন ফুরাইয়া যেলাখান নয়, ইলাখান তো আমারে দিতায়। ইয়া আল্লাহ রে গো বইন, আস্তে মাতো, আশেপাশে মানুষ আছে, মানষে হুনবো, বাদে কইবো আর কিতা না কিতা টেকা লই আমরা মারামারি কররাম, মানষে উল্টা ভুল বুঝবো। মানষে দেখলে কিতা মনো করতো, হে? আমি একজন অভিনেত্রী, অভিনয় করা অইলো আমার পেশা। আমি আমার প্রাপ্য টেকার লাগি চিল্লাচিল্লি করাম, আমার মাথা গরম। তুমি আমার টেকা দেও। ইয়া আল্লাহ রে গো বইন, ও নে তোর 500 টেকা, ইয়া মালিক। ও আজকে থাকি তোমার লগে আমার কাম শেষ, আর জীবনে তোমার লগে কাম করতাম না। আমারও তোমার লগে কাম করার কুনু ইচ্ছা নাই, তুমি আমার লগে আর যোগাযোগ রাখিও না। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ইয়া আল্লাহ। কইছিলাম বুঝাই বাজাই 500 টেকা নিমু। পারলাম না। গিয়া আরো উল্টা মাত মাত। আসলে আঙ্কেল। হুনা পুত নু, তুমি তো রে বাবা, আমার ফুয়া থাকি আরো ছোট। তুমি আমারে কিতা কইবায় আর কিতা কইবায়? আর হুনা কিতা বউ তোমারে আমি বুঝ দিতাম রে পুত, কও চাই। আমার বুঝ দেওয়ার মতো আসলে কুনু ভাষা নাই। আসলে আঙ্কেল। সোনা পুত নু চাইও, সোনা পুত নু। মাতইন না জান বাবাজি, আমি শর্মিত, আমি লজ্জিত, শরম তাইছে। আমি ইখানো টেলিফোন করি কিতা মাততাম, এর লাগি আর যোগাযোগ করতাম না বাবা। কিতা কইয়া বুঝাইতাম বাবা তোমারে, আর কিতা বুঝান লইয়া যাইতাম। আসলে আঙ্কেল। সোনা বাবা, আমারে শর্মিন্দা আর করিও না, কইলাম নু, বারবার কইয়ার বাবা তোমারে। আমি কুনতা বুঝি না। হ্যাঁ। ফুয়া গুতারে অত সময় থাকি কিতা কইতো চার, তারে কইবারও সুযোগ দেও না, খালি তুমি একলাউ মাতিয়া যাইবায়। মাতো রে বাবা, কিতা মাতরায়? আহা, বাবা তো, কিতা মাতরায় তুমি? বুঝে মাতরায় নি, বুঝিয়া মাতরায় নি? তোমারে কইছিলাম, মনো আছে নি, তোমার স্মরণ অয় নি? জুতার বাড়ি না জুতার মালা? আমার নসিবো পড়তো, আমি খাইতাম, চাও নি যে আমি জুতার বাড়ি খাই বা জুতার মালা পিন্দি, তুমি চাও নি? ইতা কিতা কইন আঙ্কেল? আসলে তো জুতার বাড়ি আমরা খাওয়ার কথা। হ্যাঁ? অন্যায় করলাম আমরা, আর জুতার বাড়ি খাইতায় তুমরা। বিষয়টা কিতা? আসলে আঙ্কেল, অন্যায় তো আপনারা করছইন না, অন্যায় করছি আমরা। আপনারা যে আজকে আপনার ফুয়ার লাগি যে কইন্যা দেখাত যাওয়ার কথা আছিল, ই কইন্যা তার প্রেমিকর লগে ভাগিয়া গেছেগি। অখন চাচায় আমারে পাঠাইছইন আপনারারে অউ খবরখানতা কওয়ার লাগি। ইতা কিতা কও রে ও বাজি? অত বালা বংশর, অত বালা এগু ফুরি, ই কামখান কিলা করলো? ইয়াল্লা, ইয়াল্লা, মান ইজ্জত একবারে মাটির তল করি ফালাই দিছে। কিতা? হকলতাত নু খালি উড়াউড়ি করি পাগল অই যাও। আল্লায় যেখান করইন, বালার লাগি করইন। ওই, আল্লায় যেখান করইন, বালার লাগি করইন। আচ্ছা রে বাবা, তুমার তানর ই ফুরি যদি অইন্য বায় যায় ঝামেলা, তে বিয়া দিবার লাগি পাগল অই যানি কেনে? পাগল অই গেছইন কেনে বুঝরায় না নি? কথা দিছিলাম, মস্তা কথা দিতাম। আমরার তেরা ঠিক আছে, আমার ফুয়া। আল্লায় নিশ্চয় না মা, 10 গুণ লোক। আসসালামু আলাইকুম। সুমি আপা। কিতা? তুমার ফুয়ায় ফুরি এগু লইয়া কই থাকি আইয়া অখটা উঠি গেল? ই কে? জিকা করো না কেনে? ই কথা জিকা কররাম। তুমার ফুয়ায় কইছলো না নি ফোনে ফুরি এগু বিয়া করিলিছি। মনে হয় হউ ফুরি অইতে পারবো। ইখান বাদ দেও। আগে ই ফুয়া ই ফুরিরে দেখিয়া আঁকড়ি গেল কেনে? অখান জিকাও না। কিতা রে, ভাতিজা, তুই ই ফুরিরে দেখিয়া, তুই দেখি একবারে সিদ্ধান্ত অই গেলে, কিতা অইছে, ই চিনস কই থাকি? চিনো নি তুমি তানরে? হ্যাঁ? মাতো না কেনে বা? আঙ্কেল, আমার যে চাচা ঘর বইন ভাগিয়া গেছিল, অউ বইন তো অউ বইন, যার লগে আপনার ফুয়ার বিয়া অওয়ার কথা আছিল। অউ তুমার চাচার ঘরর বইন, যার লগে আমার ফুয়া তেরার বিয়া ঠিক অইছিল, হ্যাঁ? অখান তো কইরা যায়। কিতা বেটা? বাবায় কিতা বেজাগাত লইয়া গেছলাম, কওছাইন। কত রে বাবা, ঘুরি ফিরি আইয়া মোটর দরকার করবায়। ই তিন টেকা লাগানি দরকার, তা কিতা আছে? আব্বা, আমি কিতা আগে জানতাম নি তান লগে আপনে আমার বিয়া ঠিক করছইন? আন্টি, আঙ্কেল, দয়া করি আপনারা আমারে ভুল বুঝবা না। বিশ্বাস করউক্কা, আমিও জানতাম না যে তান লগে আমার বিয়া ঠিক অইছে। যদি ইলান জানতাম, আমি জীবনেও ঘর থাকি বার অইলাম না। আমি মনে করছি আমার আব্বা আম্মা অন্য কুনু আমারে বিয়া দিলাইরা জোর জবরদস্তি করিয়া। তান লগে আমার বউত বছরর সম্পর্ক, আমি তানরে ছাড়িয়া যাইতাম না করি ঘর থাকি বার অইছিলাম। এরে হুনো, যেখান অওয়ার তো অই গেছে গি, অখন বিয়াইরে খবর দেও, অনো আউক্কা, আইলে এমনেও সবটা ঠিক অইবো। ওরে ফুত, তুমি তা কইও না, বুঝছো নি? গেলা যেখান অয় আর কি, ওলা সমাধান করার দরকার, হামাই বেচা লম্বা করার, বুঝছো নি?